เกลียวโดยสัตย์ยังลากเองเบียดเชื่อปอดกันเนี่ยเนาะจอร์รี่มาออสตาเนี่ยโดยเอโคเรียเกมนัมเบอร์วันกูจอร์สัตย์ยังเบียดไปจีไรเอาเนี่ยแกสปีมาแล้วจอร์น็อกเก็ตเนี่ยดูเลยที่ปากกาโร่จอร์รี่ปูยังเชื่อปอดเองโอ้ปอดเองสุดยอดเอโคเนี่ยที่เขาพูดสิบอกว่าครูเย่การที่สิเนาะจอร์เจงกันแล้วเนี่ยมาแล้วเฟดเรียวแล้วทราบอยู่ต้องอยู่แล้วจ้ะอ๋อเด้เนาะสุขาดีจ้ะวิธีเบื่อมาเฟดเรียวนี่ไปเปลี่ยนเบียดไก่นะบ่เ
ล้วตัวอ่ะก็มองฮิวพี่เด็กบาลทีน่าเอ็งมาเจอบาลิงอ่ะเลยดีเว้ยมาแฟรงก์วีไปเปลี่ยนยาเราเลยที่จีอ่ะมันว่ากันเอ็กวัวตัวเด็กเก็บไม่ไล่ในทีเนี่ยเปลี่ยนพี่ก็ได้แบบเนาะဟုတ်တယ်တော့ကျွန်တော်အဲကွာလောကမိန်လဲနဲ့သူရဲ့ရှားဝီဘာပေါင်းရင်လာတဲ့အနေအထားမျိုးဖြစ်ပါတယ်တဖက်မှာကျွန်တော်တို့တွေ့ရတဲ့မဲ့ဘလစ်မရှိမှလည်းကျွန်တော်တို့ဒါလက်ဖန်တွေပြနေကစားမတယောက်ဖြစ်ပါတယ်ဆိုတော့ဂျက်စင်ရဲ့ဘလက်တီနာအာဘန်နီချူတီအော်ဒီမှာတော့ကျွန်တော်ဗီရှင်တွေရောအကုန်လုံးပြောလို့တော့မရဘူးဗျာအဲကွာကမြန်မာလိုနားမလဲပေမဲ့ကျွန်တော်တို့အော်စတာကစားမတွေကတော့မြန်မာလိုနားလေဆိုတော့တချို့သောဗီရှင်လေးတော့ကျွန်တော်နည်းနည်းလေးဟိုက်ပြီးတော့ပြောသွားမှာပေါ့နော်ဟုတ်တယ်ဒီတစ်ခါလည်းကျွန်တော်တို့ဒီ Bandy QT နဲ့ကျွန်တော် Ace ပြဲ့နော်ကျွန်တော်တို့ဒီ Lane လေးကိုတစ်ချက်ကြည့်ရမှာဖြစ်တယ်လို့ဒါ Sanford နဲ့ဒီနေရာလည်းဘယ်သူကပူပြီးတော့လက်ဆောင်ထပ်ပါလဲပေါ့နော်အဲ့တော့ Cardi C ကတော့အသက်အရွယ်ပိုင်းခြံရမှာဆိုတော့တော်တော်လေးတော့ကျွန်တော်ကြီးရဆိုပေမဲ့တစ်ဖက်မှာကျွန်တော်ပြင်ပြီးကြည့်မယ်ဆိုရင်ကျွန်တော်တို့ Jungle လာကဒါဒီမြန်မာနိုင်ငံ player တွေမှာအတငယ်လုံး player လို့ကျွန်တော်ပြောလို့ရရပဲနော်အဲ့တော့ဒီနေရာရဲ့ရှင်ပြိုင်မှုတွေကလည်းဘယ်လောက်ဒီကောင်းနိုင်မလဲဆိုတော့ကျွန်တော်ဆက်လက်ပြီးကြည့်ရပါဦးမယ်အော်ကာတီစီကလည်းဒီနေ့ပွဲစဉ်မှာဖက်ဒရင်သူရဲ့ farming pattern ကလည်းလောကမှန်နေတော့မယ်။အာဒီရဲ့လပူနဲ့တူပဲ Sanford ရဲ့ pattern က type ကတော့တိတ်တော့မတူဘူး durability ဆော့တယ်ဆိုနေပေမဲ့လည်းပဲအာလပူကတော့တကယ်လေးပူပြီးတော့မှမာပေးနိုင်တယ်ဆိုတော့လက်ရှိခြေလီမှာတော့ first starter စတင်ပြီးတော့မှပေါ်လာခဲ့တယ်ဗျာဒီနေ့တားမှာလည်းကာတီစီဂျက်ရှင်နဲ့တွားပြီးတော့ညှိနေတယ်ဗျာနော်အဲ့တော့ fast starter တော့ဒီဘက်မှာเนาะကျွန်တော်အဲဘက်ကနည်းနည်းလေးပေါ့เนาะပြန်ပြီးတော့လှုပ်ချင်နေတဲ့ပုံစံမျိုးလေးတော့ရှိနေတယ်အဲခုဆိုရဲအတင်းရလဲเนาะကျွန်တော် walker တောင်မှရတာဆိုတော့ရှုပ်လို့တော့မရဘူးဗျာเนาะ fast starter now ဖြတ်လို့မရအောင်ခတ်တီးကြီးเนาะဟုတ်ဟာလာဦးသားလေးဆိုတော့ तू อ่ะ blue ရဲ့ဦးတင်မှာပေးလိုက်တယ်ပေါ့เนาะအဲ့ဒါလဲကောင်းတော့ကောင်းပါတယ်ဘာလို့ဆိုတော့ဒီကာတီးစီးနဲ့တွားပြီးတော့တော်တော်လှုပ်ပြီးတော့အဲ့လိုမျိုး fight ရတယ်ဆိုလို့ရှိရင်တော့ပို့ပြီးတော့ကောင်းတဲ့ objective တွေလောက်တာလဲပုံမိုက်တယ်ပေါ့အထူးသဖြင့်ဒီဟာလာဦးသားပို့ပြီးတော့ pay fan ထားပြီးတော့မှဒါကိုလေးကံကြီးလောက်တာမျိုးဆိုလို့ရပိုကောင်းလိမ့်မယ်အဲ့တော့လက်ရှိမှာလဲကျွန်တော် Sanford နောက်မှာလဲဒီနေနဲ့တော့သူ Lane Face ကိုတော့နော်လုံးဝ Release လောက်30တိပါပေးပြီးတော့မှရှင်းသားရပြပြီးတော့ဒီပွဲကကျွန်တော်နောက်တစ်ခုထပ်ပြီးတော့ပြောရမှာဒါ All Star Match ပါနော် All Star မဟုတ်ဘူး Champion မဟုတ်ဘူးအဲ့တော့ကြောင့်မလို့နှစ်တေးတော့မှရှိနေတယ် Player ကြီးကတော့တကယ်ကိုကျုံးရမှာပါအားလုံးမှားနေမှာဆိုလို့ပါ Fanman ဆိုတာကျွန်တော်အပြောင်ပြက်ဆော့တာဗျနော်အပြောင်ဆော့တာဒါကလုံးဝအတီကျုံးနေတာကျုံးပါနော်ကဲဒီကြုံးမဲ့ပွဲမှာတော့ကျွန်တော်တို့ရဲ့မြန်မာအော်စတာနော်ပလေယာတွေကမြန်မာဒီဂိမ်းနံပါတ်1ကိုအကောင်းဆုံးဆော့ပြနိုင်ပါမလားဒါမှမဟုတ်နော်အဲကူရဲ့နော်ပုံစံတိုင်းပဲအဲကူဖောင်လေးကိုပဲရောက်သွားပြီးတော့ပဲအဲကူကပဲဒီဂိမ်းနံပါတ်1ကိုဦးဆောင်ထားနိုင်မလားဆိုတော့ကျွန်တော်ဆက်လက်ပြီးတော့စောင့်ကြည့်ရပါဦးမယ်ကဲလောလောဆယ်မှာတော့အာလီဘိုင်းကျွန်တော်အသက်ရှင်ယူထားတဲ့တော့ကျွန်တော်တင်းမြန်မာဒါအော်စတာပဲပေါ့နော်ကျွန်တော်အော်စတာနေတယ်တော့လက်ရှိခြေနေမှာတော့နည်းနည်းလေးတော့သူတို့ aggressive မဆော့ပဲနဲ့ပေါ့နော် defensively ဆော့နေတဲ့အနေအထားမျိုးတွေ့ရတယ်ဟုတ်တယ်အဲပြီးတော့တစ်ဖက်က Philippines team นี่ဆိုတာလည်းဒါအားလုံးတီးတဲ့အတိုင်းပဲနည်းနည်းလေးမှောက်သွားပြီးတော့မှားလို့မရတာမှားနေတယ်နော်ကျွန်တော်တို့ဘက်ကနည်းနည်းလေးလူသွားတာနဲ့သူအေးရာဝီစပြီးတော့ the edge man ဒီထက်ပြောပြထားပြီးကြားရမှာတော့ blink နဲ့ပေါ့စပြီးတော့ပြက်ရတယ်ဗျအဲ့ဒါမနီကိုကျန်ပြီးရောက်လာပြီး shadow kid တွေထပ်ပြီးတော့ပြေးထားတယ်ကြားရမှာတော့ panic you သွားပြီးနိုင်တာဗျနည်းနည်း damage ရလူလို့ပေါ့ဒီပြန်ပြီးရောက်လာတယ်အဲဒီတစ်ဖက်ချက်ချထားတဲ့ number east the ball လေးကိုသွေးကိုင်းနေဗျတော်ဝဲကြားရရင်တိုင်းလို့တော့မရဘူးဗျဟွာကတ်ဒီစီဒီတစ်ခါလည်းသူမသိရဲပြန်ပြထွက်သွားတယ်တော့မချန်နေခဲ့တဲ့ဂျာဝီတကောင်းတဲ့ဝိုင်းပြီးတော့ဖြတ်နေတော့ပါပါပန်နီချူတီယာဝီအမများဒါမလဲအင်းတင်နေမရရအောင်တော့ယာဝီသုံးသက်တယ်ဗျာအစ်မတေးပါဘူးအင်းကာတီးစီကိုလိုက်တော့မေးချင်ပေမဲ့လည်းပန်နီချူတီရှိနေခဲ့တဲ့နေသားဖြစ်ပါရဲ့ဗျာနော်ကျွန်တော်ဘလင်းရဲ့ဟုတ်တီကလည်းရှုပ်လို့တော့မရအောင်တော့သုံးနေအောင်သုံးနေအောင်ပြီးမယ်ဆိုရင်ဒီအဲကူအခုထုတ်လာတဲ့ဒီ gain number 1 strategy ကိုအများကြီးဖြတ်နိုင်နေဗျာနှစ်တင်းလုံးရဲ့ player ဒီ jungle နှစ်ဒီတက်နှစ်ကောင်ကလည်းပေါ့နော် team space တွေအများကြီးပါလာဆိုတော့သူဘလောက်ကြီးလုံနိုင်လဲဆိုတော့ is benefit damage ကြီးလာလိုက်တာရှော့ဗျာကဲဒီတစ်ခါမှဆိုလို့ရှိရင်လည်း Bandit Duty မတည်သွားခဲ့ဘူးဗျာနော်နောက်မှလည်း back game အနေနဲ့လည်း SMG ရဲ့ Novaria ဆက်လက်ပြီးတော့ light တော့ light လာပြီဗျာနော်၄ယောက်လောက်တည်းကိုဆင်းလာတာဟုတ်တယ်ကာတီးစီကိုအပေါ်မှာဖေးပန်းပေးပြီးတော့ဒါဖန်ခိုင်းတာလေအဲ့ချိန်မှာတို့လိုအပ်နေတဲ့ battle ကိုချန်ရှင်းနေတဲ့လူတွေကသွားပြီးဆိုင်နေတာဗျာအဲကူမှာလုံးဝဟိုဘယ်လိုမျိုးပြောလဲ back ကပြတ်သွားတယ်ဆိုတာမျိုးသိပ်မတွေ့ရဘူးဗျာနော်အဲ့တော့ဒီပွဲကတကယ်ကိုကြည့်လို့ကောင်းနေနေတာမှာ not the second target တကယ်ကိုပါထပ်မှန်ပြီးတော့မြန်မာတင်းမပြင်ပြေးရမှာလေကောကိုလီကိုရောင်းလူသွားခဲ့တယ်ဗျာဒီလိုချေတစ်ခုမှလည်းတက်မပြေရေရွှဲနေကြားထဲမှာပန်းနေချူတီအော်ဘယ်လိုအထပ်ပြီးတော့အားလုံးကိုပြနေတဲ့ကြားထဲမှာယာဝီပြန်ပြီးတော့လွတ်မြောက်သွားခဲ့တယ်ဗျာကဲ second half တည်းကိုချက်ချင်းပဲကျွန်တော်တို့ရဲ့ဒီဘက်ကမြန်မာအော်စတာတင်ပြန်ပြီးတော့တိမ့်ပိုက်သွားတဲ့နောက်မှာတော့ all in first star ပေါ့တလုံးပါဆက်လက်ပြီးတော့ကျွန်တော်တိမ့်ပိုက်ထားနိုင်ခဲ့ပါတယ်ဒါတော့တော်တော်ကောင်းပါတော်တော်ကောင်းပါပြီတော်တော်ကောင်းပါပြီဗျာနော်က
โกเลยมาเลยฟอสต์เอาแต่ลงยาตัวเดียวพอมาเลยตัวนิโก้เนาะการที่ซีลมีโอเปียซีอันเดียวไม่ใช่ยาวเราตุ๊กตาลู่เกย์เลยเปล่าเนาะตามยามาในเงี้ยตะเกียวก้าวเนี่ยเนาะตัวเราจะเนาะลุงเงี้ยใจกันละเตี้ยวใจกันละเตี้ยวไปลุงเงี้ยละตัดลิฟต์ไปเนาะตัวเราจะพูดยังไงซีมาจีเมซุยเลยแต่นิโก้รีดิวชั่นสุดแต่เปียวยาเรามาไม่รู้อันหามาชินเนี่ยตัวเย็นรถจะมาอย่างเนาะโอเคสำหรับที่เข้ามาเลยทำมาเบียร์มาเจอสิเซฟเนี่ยไม่ใช่เราอย่าใช้ในของเซฟเราดิอันนี้ที่เราชิปจะเปลี่ยนเอามาเจอสิคนนี้ตะเคียนก้อนที่ดีจ้าเลยมายูกิเทียเลยพี่เออโอเคเออเรามาดีเทียบอยู่ไล่ลาบีฟิสิกส์เทียบอยู่จ้ามาแล้วก็มียาวีเทียบอยู่เทมปีได้จ้ามาหน้ามาเป็นคิวเดียร์ประกาศเป็นชีเลยพี่คดีเทียบอยู่เทียบอยู่จะมาดีตัวโตเลี้ยวตัวใหญ่นี่เกย์พี่เออเรามาเป็นดูเรทที่จ้ามาเป็นเลขาเนี่ยโอ้จะเทียบนี่เออจะมาเป็นดีคิวดีเป็นดีคิวดีเทมิสเทียบอยู่พี่อาร์ฮารุมาเป็นดีคิวดีเนี่ยจู่ๆตะเคียนก้อนเนี่ยเทมิสที่จ้าเลยมาประกาศดีเทียบอยู่ฟิสิกส์ไล่ยาเลยเอามาเอสกาดีพี่ตอนนี้ไปไว้ไหมทำอะไรน้องมาพอไรเตรียมพี่ปลาไรเรามากาตีดีแล้วว่าวีก็อภิญามาเกลียวอย่าเนาะเฉยๆเตรียมพี่มาอันนี้จีเวชินิตโตได้เลยชินิพี่ไปเกลียวเกลียวโจชิมาคาดีดียามาดีได้หน่าดีคู่มาเลยเอสพี่ผู้อัดดอกกับเนาะเนี่ยเล็กยังไรเนี่ยขั้นลามาลาหรือเปล่าทำไมน้องมาดันดีกูเย่น้องจะเชื่อกี่ดีไปเดมิสติชีดีเด้อตัวนั้นเอาน้องจะไอเดนลี่ดีเดมิสติจะปูวิทพลากันไหมส่วนเนาะแต่เอคู่ปูวิโรดอะพัตเตอร์ไซน์ในมาแบบดิฉันมันมีมาติ้งปากันนี่เดมิสลูนี่เดี๋ยวมาติ้งปากันแล้วชิชิดีมาจะเอสเนี่ยลีเราในนักเล่นเราที่อยู่แฟนอะไรลูกเดี๋ยวนี้จะเอามาเพลย์ดีแค่นี้นะทุกเอสามจีขัดจ้าเลยพี่อ่ะฮะไอ้หน้าบักขัดจีจีเปลี่ยนไปแล้วเราดูตาเดียวเปลี่ยนแล้วอยู่บนตัวตัวจู้จู้ด้านนี้เดี๋ยวตัวมันเลี้ยวไปชี้เลยสุดแม่ก้องต้องไปเดี๋ยวที่กูเปลี่ยนแค่ไหนยังไอ้คนใดจะมาเป็นอะไรดิจูสตาร์เลสเป็นจ้าวะไอ้หน้ามันนิโก้รีดิวชั่นบลูมิวเปลี่ยนไปแล้วจ้ามาเลี้ยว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 ขัดจีจีตะเกียวก้องนะรีดิวชั่นเปลี่ยนไปแล้วไอ้หน้ามันนิโก้วะทำไมบีโร่ยูกิเทย์อยู่ด้านไหนพี่พี่ไอ้หน้ามันจะเซมโฟนเลยดิปมาจอดีเนี่ยเปลี่ยนไปแล้วตไอ้เสียลินเนี่ยเลี้ยวขวาๆนี่ดีเลยเนาะอ๋อทีมาเลยทีนี่เนี่ยริกกิ้งเลยตีโต้หน้าดีเลยเนาะเบรย์ฟอร์ดโต้หน้าดีเขาชอบกดใจเสียซาโฟนจังเสียจ้าเลยมาปฏิฟ้าตีเรื่อยๆที่มันจังเสียจ้าเลยเนาะไอ้ทีมาเลยซาโฟนนี่เนี่ยมันจ้าเลยเนี่ยเปลี่ยนเบียร์ขึ้นมาไหนกันสุดอ๋อที่เข้ามาเอโก้ประเดี๋ยวอัตราที่เปลี่ยนเลยเนาะยาชินี่บ่าวเอโก้ก็เอโก้เวลูกเวจะรับเยอะไหมเนาะอาจจะไม่รู้เลยตัวนี้เนี่ยแต่แกวอลเกตแชมเปี้ยนสุดท้ายเนี่ยคือตัวไปใส่ได้หรอวะโอเคที่สุดเลยเดมิแชมเปี้ยนเจ้าลูกเช่าลูกเราไม่ยากหรอกเนาะอ๋อเดมิแชมเปี้ยนแซงกี้ตะกอนเนี่ยเวทีไปนะพี่จามันนี่สู้พี่ก็เพียงยากได้สุดไปน้องมันเพียงพี่ก็เก่งเลยยากไปแล้วมายาวีมาเอ็ดดี้ไปเดชเชนดี้เนี่ยสุดเป็นนี่กูเนี่ยเนี่ยเอ็นยามเนี่ยเนี่ยมันดีเพียงพี่ยาวลาบียาวีเพียงพี่สวยกว่าได้สุดเป็นดีเดมิจิจามันเรนจิสแล้วฟังเลยการเนี่ยเวทีไปได้จามันยุคเทียร์ได้ไม่ได้ไม่โง่เป็นมาหรอกช่วยเฟรนด์เวทีได้เซมโฟตะเกียวกองนี่น้องมันเจสซี่เพียงเราปีเซเลยยาวไปเอ้ยรอที่มาเลยดีตัวนี้เนี่ยกระตุ้นเลยตัวเดียวดีว่าพวกคุณซ่าสิเนี่ยแต่มาเล่นกาทีซีเราชอบคุณสเปย์ปีเดียวตัวใหญ่เอ็มเป็นเลยอุ้ยดีว่าพวกคุณตู้ย่ามาเลยกาทีซีสำหรับเบียร์ยาชีเนี่ยที่มาเล่นเซลฟ์โฟร์ไลท์ตันนี่จ้าเลยมาลีโก้จ้ามาเราชอบเอเซียบอลลิชอร์นี่จ้าเลยมาเป็นสำหรับเบียร์จ้าเลยเปล่าโอเคเอสก็เราจะพีบีเนี่ยเดมิสตีเราถอดลาบีทำให้ดีใช่มาตัวแบนนี่คิวที่จะปูวิวโพซิชันเนี่ยแต่เพื่อนสบายนี่ปูวิวรู้อัดเดือดรู้อัดเดือดเนี่ยเดี๋ยวดีๆมาเกมนี้เชียร์ไม่สวยแต่จะน้องเอ็ดดี้แต่ออสการ์จะเจียมมาเกมนี้เกมนี้ย้ายอย่างในเกมที่คุยเจได้แล้วพวกเขาจะเอ็กว่าเขาชอบโซนี่เนี่ยเปลี่ยนเลยเออจอดเทียบพวกเขามันรวยอยู่เนาะกูใจดีเลยนะว่านี่เนี่ยแต่ใช่ยังไม่กว้างไม่กว้างที่อยู่เนาะอีสการ์เราเน่าใจจอบัสก็ตีไปแบบปีไล่พี่จ๊อเดมิชีปูวิวก็ก้าวมาเรามาเนาะแต่รู้กี่เราเดาซาบีก็กว้างเลยทำไมใช่ยังไม่จีบอะไรบ้างสุดอ่ะเอโก้นี่เนี่ยดีเฟนซ์ล็อกูเราตัวแต่เจ้าจุดอะไรบ้างดับเบิลชิตพ่อมาชินี่บอกว่าจอออสการ์เต้นนี่เนี่ยอย่าดีล็อกูเราที่กว้างพี่เรามาประชาปีไล่เลยสุดเซฟเราไม่กว้างเลยทำไมดีล็อกเฟนซ์ล็อกสุดอ่ะเอ็มบัตต์ใช่ยังไม่แบบยาดีได้ไหมเลยเนาะจากฟิลิปปินส์ที่นี่วะบ้ามาบ้ามาปีนเขาลงเว็บเนาะเกี่ยวกับแฟนสโลว์เลยที่เป็นมาเอ็กโคเปียนบียาชิตาเรนเอามาเหรอจะดีใจมาปนนั้นเดี๋ยวจะฟังกับโฟกี้เราจะทราบอยู่ก่อนนี่เกี่ยวกับทำไมเนเน่ลิเปียนบีเราลอยยาเลยกันลอยยาเลยนะเราเปลี่ยนใจมาเหรอยาวีจะใครฮิวคิปีไรยาอีกแบบดีชาวชาวกูเทียนาบีใจมาเหรอคือแบบที่เนี่ยแย่เราจะลุ่มยาวแบบที่นี่แต่เกี่ยวกับเยซูมีเทวีอะไรแบบเช่นเจแจมีอะไรเนี่ยเอามาเหรอคาติซิจิตเขาเปลี่ยนเจ้าวะเนี่ยก็ดีที่ชาววีไม่มาเราเท้าชาวกูเวทรุ่นนี้เนี่ย aggressive play แต่คู่มายูกิจะปีได้ดีเลยทำอะไรน้องมาเราเป็นจุดโอ้เอ็กซ์กูเราแซงฟอร์ไปเนี่ยเป็นโน่นจ้าเลยมามาย้ายเราตั้งแต่พี่อาทำอะไรแซงฟอร์ไม่มาชี้เราเองน้องมาเป็นโน่นมาตัวเอ็กซ์เกมมันโน่นไหนเราอย่าเนาะเกลแซงฟอร์ฮิวกิปีได้ยัยสุดแม่ลู่อันนี่เด็ดแต่กูเลยนะแต่กองเปลี่ยนพี่ย้ายเลยเด็กน้องมาเราเอ็กซ์กูตัดต่อรีโร่ด่าแต่กองว่าไงทำไมใช้มันน้องจุกี้เราเราตัวเปลี่ยนเปลี่ยนต่อไปแล้วเพราะเราโน่นเราตัวฟูกี้แบบ
อ่าทีนี้เนี่ยเราตุลเชลล์กี้ที่พี่ยามเลยตุลเชลล์เนาะแต่ผมวิวมาโกรีอาจจะมีแบบนั้นที่พี่ลาเลยไหมตุลเชลล์นี่มาเอซีเนี่ยเลยตุยไอเดนิท่าเลยทีนี้เนี่ยมีอะไรบิลล์พิโอลูกจะเลยวะเนาะทีพอยมาการจราอินิเชียดานี่เนี่ยเราเฟลไลมาปาราลับปุ่นลับปุ่นเช็ดเลยวะเนาะอ่าทีที่เขาพอยจะมาตุ้นเนี่ยแบบนี้จุดที่เราที่ประเทศมาแฮนด์ด้านในเลยจราจี้ยามเองการที่เราจราลิ้วเฟลนี่เราพิโอลูกจะเลยวะเนาะตุยไอเดนิท่ามาเลยเพลย์มาลูกหันมือปาร์ตินาชิลูกหันมือปาร์สรุปพี่เนี่ยตู้เนี่ยอามาเนี่ยปูบีว่ามีอะไรบ้างดีกว่าเหรอไอ้การีเนี่ยแฮมเนี่ยเปลี่ยนอามาจามุลูเว่แต่พักไอ้ฟิลิกเดเมจที่ตู้มีอะไรต้องแค่ไหนนาทีเนี่ยเป็นโอ้โหพ่อมาฟิลิกเนี่ยต้องเอาเราดีชีเลยเป็นโอ้เอซีเมย์ดีชีเมย์ตัวเราเดี๋ยวว่านี่กูจะเดเมจชีเมย์เป็นโอ้ไอ้เรามาแต่พี่เราตัวจะเปลี่ยนอามาเนี่ยปัญญาเนี่ยสอดตัดตัวเลี้ยวซีบีนี่เป็นโอ้เป็นจุดเดียวตัวเลี้ยวฟันเดียวเปลี่ยนเลยเช่นเท่าเนี่ยง่ายสุดหรอตัวเลี้ยวมีอะไรเป็นโอ้เราเป็นจุดที่สัตว์เดียวป่าวเวลาไม่ประเดี๋ยวคู่เราจะน้องเนี่ยคิวไซเบอร์ชีอะไรไหมเออจอออสตาตีนี่เนี่ยเราทีนี้พูดถึงมาเราตัวเราไปประเดี๋ยวมาป้าเราลุลุไม่ใช่เราอย่างเนาะจังลุลไม่เอาเนาะมีบางมันชินเนี่ยชงอารมณ์สิบปีมันตัวเราดับปัดตัวเราตัวดาราลุลเลยแบบเนาะดาราตัวเราตีนี่ตีนี่ตัวเราไม่มาลุกตีนี่ยาตะคู่เราตัวเราตีนแต่กลายใจตัวเราไม่ได้ตัวเราอย่างมีอีกที่เออลุมีเช็ดดีมามาตัวเราเปลี่ยนไปเราชงว่าเลยป่วยเลยมีอีกที่เลยตัวชงว่าเราตะเกียบสิบตีนี่แบบเนาะดูบาริยาเลยป่ะตัวเราตัวตัวก็เราเจ๊ยรอใครจะมาเข้าวะเนาะบาริยาเลยมีตัวรีกอลลงลิสเฟมเองสูรุ่ยเนาะเราสปีอาร์ลิสเปมโซลูชันออฟฟิเชียลเราพูดแล้วมาไหมสุรอตอนนี้มาที่เนี่ยฟรังโกไฟส์เวชินคู่มาเป็นจุดที่อยู่อะไรมีโอ้เจ้าด่าสกอร์ไฟส์ลงบีร์มาเป็นเนี่ยปีกไก่ด่ามีเล่าในเวลาวันนั้นแต่คู่เราชี้เลยการจะจะไปว่าลูชินเลยเบลดี้แฮร์ติบีร์มาแค่มาว่ามาหัวกว่าเขาเด็ดไปเนาะโอเคไอ้รอเนาะเจ้าเราเอาแต่พีบีมินเนี่ยก็เราป่วยอ่ะเราเจ้าเราสักต้นไม้นี่บ้านเราต้องยาวได้เลยเนาะไม่กินได้ไม่ยาวได้เลยเราเปลี่ยวเราได้ไอ้ที่มาเราด่าเอ็กซ์โลยาชีทาร์เรนเอามาเราตัวตาวตาวมีเมียวตัวปานไซน้อยกี่แบบเนาะเจ้าเราดีไม่มาออสตาอีแบบมาเราเจ้าแม่ก็ต้องเล่นไม่เจ็บมาเราเลยแต่ไม่เลยเนาะเราส่งตรงนี้มาช่วยดีจริงเจ้าเราเองแคมป์เราเรายานี่บาดีเลยอะกูดีปิดทาร์เรปิดตีมาเปลี่ยนเยอะชีเมนส่วนเองแต่พอดีเอสเปรย์เปลี่ยนเยอะยูรูยาเลยเนาะเจสตี้เอฟเวลตินาเลยชีนี่ตัวเอฟเวลตินาดีเว้ยมาเจ้าเราดีเจสแมนี่บายเนาะกองลงบ่เนาะเจ้าเราแต่นี่คือดีดามาโมโหเจ้าเราดีคาร์ดิวิโดยาวสวยบีว่าประเดี๋ยวพูดในนารูดามาโมเซนจิโอเย็นโซกี้ยาละละมือเอ็มมือส่วนเนาะดีบ้างก็จะกูมีประเดี๋ยวสายอะกูก้าวไม่ถึงเลยเนาะดีพูดอะไรเออลูซานฟอร์ดแต่เกี่ยวลุลุนี่เราเปลี่ยนรูยาเลยประเดี๋ยวเราชอบจ้าหนี่เลยเอาเลยประเดี๋ยวเอ้ยคนที่น่าดูเป็นเซอร์ละมีผมมาดีไม่จ้าเลยดีแต่มีรถเปล่าบีบีอาร์เลี้ยวไปเอาชีวิตคู่มาเราเอ็กโก้ดีกับพอลายสักกันโลโรตีจ้าพ่อกูเราไปในตัวเกี่ยวเนาะพี่จะมีเส้นนี่ดาลงว่าสเปย์ตรงใจดีจ่ายมาเนาะฉะนั้นเรื่องดีบ้างก็ที่มีมาออสตาตินี่เราดีเด็กเขาเองนั่นมาวันมาเราเอ็กโก้เราดันเอาแต่เจย์เนาะโลว์วัดทับอยู่ปีได้ยังไงเราดีโลว์คอนโซลสลับอยู่เราดันเดฟเฟนพี่อันไหนของเราส่วนเชิดชิวชิอาวาวไหมโอ้แฟนจูดี้รันอัพติดเดมิสก้าวเจ้าของเรานานี่เกมีบีอาร์มีดีด่าฉะนั้นเราเดฟเฟนสไนเปอร์ปิกเดฟเฟนสไนเปอร์ปิกเนาะเราบอกเลยดีแฟนจูดี้เนี่ยฉะนั้นสไนเปอร์ที่ตัวเกลือชินเนี่ยตัวยาลงว่าก้าวมาไหมอะไรของมาเซมจีถ้าพี่ว่าไล่เราออกมาอย่างเนาะโอเคเป็นเนาะเกอร์เราได้แต่ลายดีสักแกนโลว์รอดีบักบาเนาะเทรดเดียทีมมาออสตาเนี่ยเป็นเราดีสักเล็กเดียวแต่แฟบย่าในอุ้มเลยส่วนถ้าพี่ว่าชี้อะไรไปจ่ายมาเลยนะว่าก็แต่ฟูกี้จอเราดีสักเดียวเดี๋ยวมากว่าอะไรไฟกี้เปล่าเนาะไฟกี้ส่วนเนี่ยสักเดียวสักอารมณ์เปล่าลากันบีเอ็งมาเกี่ยวกับดีซี่อะไรเราได้อินโบเดียบาร์บาร์ถ้าพี่ว่าปีลายบีส่วนตัวปูพี่ว่ามาลายออกมาเปล่าเราก็เอามาเราดีแต่แฟนในอุ้มเลยส่วนถ้าพี่ว่าชี้อะไรไปเอ๊ะเจ๊ก็มาเป็นตัวลโอเคเออดีมากๆ now the second lot debit line is back at easy or down the sweet eyes of no fire blows test the game of fun is when I'm in the top your toy อะไรแบบแล้วไปแชร์โอเคเปลี่ยนไป3นาทีဆိုပေမဲ့ defend ball လောက်ပဲဖြစ်နိုင်တာပါဟုတ်ပါတယ်ဒီတစ်ခါမှာတော့ low တော့ defend win တော့ရရတယ်ဒါပေမဲ့ဒီခါတော့တလုံးတော့စပြီးတော့ပေးလိုက်ရပြီဗျာ all star team နေလေဒီတစ်ခါပွဲစဉ်မှာသူတို့ဆက်လက်ပြီးတော့ aggressive play style နဲ့ echo သူတို့ defend နိုင်မှာမလားဗျာနော်ဆက်လက်ပြီးကြည့်ရမယ်ဗျာအဲ့နံပါတ် echo second လို့ဂျာရဲမှာတော့နောက်ထပ် mega တလေးဝင်ထပ်မပြီး unit ရဲ့ဆိုရင်နောက်မှာနောက်ထပ် defense style combo လေးသူဆက်ပြီးသုံးနေနေရဗျာနောက်ထပ် mega တလေးနဲ့ထပ်ရမယ်ဆိုသူတို့နောက်ဆုံး throw ကိုထပ်ပြီးချိုးဝတ်တော့ပဲသူတို့အကြံတော့တာဗောနော်အဲ့နံပါတ် fireman လည်းကြံရှိနေရဆိုရင်နေသားမှာတော့အဲ့ဒီဘက်မှာတော့ကျွန်တော် ace ကခဏနေရင်တော့ပြန်ပြီးထွက်လာမယ်အဲ့ဒါပဲလေဒီဘက်မှာရဲကြီးတက်လို့မရတဲ့ echo နေတော့နောက်ဆုံး throw ကိုထပ်ပြီးတော့မချိုးသေးတစ်ဖက်မှာလည်းကျွန်တော် batsman တွေပါပြန်ထွက်လာပြီဆိုတော့လေအဲ့ဒီအသေးချာမှပြန်ပြီးသူတို့ batsman ပဲဗောနော် echo ကလုံးဝ shock ကိုပြောဦးเนาะကျွန်တော်ညမပြည်ထိလာပြီးတော့ရိုက်နေတာဗျာတကယ်လဲသူတို့နေလေဒါဖန်မလုံးဝမဟုတ်ဘူးကျွန်တော်ပြောပြလို့ပဲဒါဒီတကယ်သူတို့အချိန်ရရှိเนาะออสตาร์မဆော့နေတာဖြစ်ပါတယ်အဲ့တော့ကျွန်တော်လုံးဝအ Shot ပေးမှာတော့မဟုတ်ဘူးဆိုတော့ဒီတစ်ခါမှလဲအော်ဖလေးရောရေ initiative လုံးလိုက်ပြီဗျာအဲ့တော့မှဟာမူစာပြန်ပြီးဝင်လာကြတယ်နောက်မှဒီတဲပြီးတော့ပြစ်သွားတယ်ပုံမှန်လေးတွေကြားထဲမှာဟာမူစာပြန်ပတ်နေရသလိုကြားမှာလဲစာစာလေးတောက်လျှောက်ကိုဖန်ဖို့ဆွဲတယ်ပြီးနေတဲ့ကြားထဲမှာအိမ်ကတက်ကြတယ်ဗျာဖန်နေကျူတီလာပြီးတော့အဆုံးသက်နေတယ်ပဲနောက်ဆုံးဂျန်က
จีโร่จ้าเนี่ยตัวเตรียมชูออกมาละแต่คราวนี้พี่เนี่ยนิโก้บอลมาจะแฟลว่าไม่ใช่เราจะส่งมาพี่เอ็นนัมเบอร์วันเราเอโก้ยาชิควางอีกพี่ฟาร์เร่นิโก้จะแฟนเราจะแฟนนี่เดียวจะมันเอาโซ่เกมนัมเบอร์วันมาเราเอโก้จะเกี่ยวกับเราจะรับวัดเนี่ยดูไปอันนั้นยาชิควางอีกพี่บอยไปแต่ไม่เจนชินี่เดียวเจนชินี่ดีเดียวจะเราหน้าเด่นหน้าเด่นหน้าเด่นเปลี่ยนสลับ